นี่ก็เป็นภาพบริเวณ มาได้มาฮอดแล้วพี่น้อง มาฮอดถ้ำพระครูบาเบียร์ได้ นี่คือถ้ำพระครูบาเบียร์ บ้านนาอ่าง ตำบลนาตาล อำเภอเต่างอยได้ ตอนเช้ามื้อนี้ผู้ข้าปานคำผสมมาบริเวณถ้ำพระครูบาเบียร์ ถ้ำผีกองก้อยในตำนานละนี่ มื้อนี้พาท่านครีเอเตอร์มาดมาเบิ่งมาชม มาชมถ้ำมื้อนี้ มาชมถ้ำได้ มามื้อนี้มีครูจาสาได้ เพิ่นมาจำพรรษา อาจารย์นอนได้จักมื้อแล้วนี่อาจารย์ มานอนพักแรมได้จักมื้อแล้วครับ ได้ 10 กว่ามื้อแล้ว อ๋อ มาต่อน้ำ ต่อน้ำเรื่องกู้ เป็นได้ฝันดีบ่อาจารย์ บ่ มีอะไร มีแต่มีอะไร บ่ฝันไม่เสีย คือสิยังบ่เจอของดีคืออาจารย์น้อยเนาะ บางองค์นี่เจอได้ เจองูใหญ่นะ นั่นนี่ว่าสิ อาจารย์น้อยเจอได้ เจอไอ้งูสิงดงตัวบักใหญ่สองตัว เพิ่นเว้า เพิ่นเว้าให้ฟังได้ งูก็อยู่แล้ว ครับ งูใหญ่ได้ เออ เห็นอยู่งู ก็งูเจ้าที่ ไอ้หัวสีแดงโตสีดำน่ะ งูน่ะ บ่ ท่านเห็นอยู่ไส งูเห่าน่ะอยู่ ยกข้อขึ้นสิหัวนี่ มองนี่นี่สีแดง แต่ว่าโตลงมานี่สีดำน่ะ นั่นแหละคือเจ้าที่ท่านแหละนะ โอ้ เจ้าที่คักๆแหละนะ งูเห็นหลายคน ครับ ครับ โอ้ แสดงว่า ท่านปรากฏตัวให้เจ้าเห็นว่าหม่องนี้มีเจ้าที่เจ้าทาง อาจารย์ เข้าใจได้ บ่แม่นธรรมดาได้หม่องนี้ เป็นสถานที่ศักดิ์สิทธิ์ ผู้ข้าว่าหม่องนี้ครับ เป็นเมืองบังบด หรือว่าเมืองลับแลได้หม่องนี้ มีเจ้ามีจอมได้ นี่ นี่ แต่ว่าอันอาจารย์เบียร์เพิ่นบ่อยู่ 3 ปีแล้ว เพิ่นก็จะได้ไปจำพรรษาอยู่บ้านนาอ่างได้ มื้อนี้มากับครีเอเตอร์ เลยสัมภาษณ์ให้ครูเพิ่นมา หากมานอนนะ มานอน มานอน มาอยู่นี่แหละ ว่าง่ายนี่ อันถ้ำพระอันครูบาเบียร์ในตำนานเพิ่นสร้างไว้แล้วเพิ่นก็บ่ได้อยู่ ว่าง่ายนี่ นี่ เพิ่นบ่ได้อยู่ได้ นี่ เหลือแต่ถ้ำนี่แหละ นี่ เดี๋ยวครูใหม่มาอยู่ ก็มาอยู่ตามหลัง นี่ เพิ่งมา เพิ่งมา นี่ เพิ่นเอา เพิ่นเคยเห็นได้อันกระป๋องเดี๋ยวนี้แหละนี่ เห็นกระป๋องเบียร์กิ้งหนีออกจากถ้ำพุ้นนะ เพิ่นว่าได้ ครูเพิ่นว่านี่ ก็กิ้งหนี กิ้งไปได้ไหลทางด้านหน้าถ้ำพุ้นได้ เพิ่นว่าลมบ่ได้พัดเลย แต่ว่ามันปลิวแต่พี้ได้ไปนี่ อาจารย์ กระป๋องหยังก็มันปลิวไปแต่พี้ กระป๋องนั่น นั่น นั่น กระป๋องเก่าที่ โอ้ กระป๋องกาวนี่ มัน เก่าค่าทอนน่ะ มันไหลแต่พี้บ่ไปบ่อาจารย์ เออ นี่เอาตั้งไว้นี่ มันเบี่ยงออกมาเลย โอ้ โอ้ มันกิ้งไปเลยบ่ คือคน แค่คน โอ้ มันด้องไปเลยบ่ โอ้ มันด้องไปเลยติ เออ คือยังคนดึงสิ มันต้อง ต้อง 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 โอ้ แสดงว่ากระป๋องสีนั้นเต้นดองดองดองออกทางหน้าพุ้นเนาะ นั่น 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 โอ้ ว่างอยู่นั่น โอ้ ตัวนั้นบ่ ป๋องนั้นบ่ เออ โอ้ เก็บขึ้นมาตั้งไว้เลย ว่าง่ายว่าสิ่งลี้ลับอาจารย์นี่ เขาเห็นเราแต่เราไม่เห็นเขา นี่ได้ อันผู้ข้าปานคำผสมนี่เคยเห็นพญานาคกลางเว็นก็อยู่ผู้ใด อยู่กุฏิของครูบาละหั่นเด้อ เห็นชัดเจนเลย เห็นกลางเว็นประมาณบ่าย 2 นะ เห็นพญานาคซึ่งหน้าเลย เจ้าอยากรู้จักพญานาคมีจริงหรือบ่มี ถามครูบาละเด้อ ปานทองคำผสมเห็นกับตา ปรากฏกายเห็นซึ่งหน้าเด้ มื้อนี้บ่แม่นปานทองคำผสมมาเว้า อุตริเว้าได้ เห็นจริง เห็นพญานาคกับครูบาละได้ ไผข้องใจก็ถามครูบาละเด้อ อยู่วัดถ้ำผาเพิ่งเด้อ ปานทองคำผสมมื้อนี้ มาบริเวณถ้ำพระครูบาเบียร์ ถ้ำพระในตำนานได้ ถ้ำผีกองกอยอยู่แล้วนี่